ศัพท์หยังหั้นนะ ตุ๊ลุงกั๋นถ้าว่าเปิดแผ่นสปอต ใจ๋จดจ่ออยู่ตี้แผ่นสปอต ก็เดี๋ยวน้องเบลโทรมาบอกมาก้ำเน่อ ลุงวัด ลุงวัดนี่นะ ลืมโทรศัพท์หยังหั้นนี่นะ ต๋อนนี้ไปก็จะเปิด จะประกาศข่าวสารงานบุญนี่ก่อนเน่อ เอาไปโวยๆ แล้วเนาะ มีหลาย แล้วก็ยัง ก็เดี๋ยวก็จะได้เปิดสายแถมเนาะ ศรัทธา ต่อไป ขอประกาศข่าวสารงานบุญ 25 ตุลา งานบุญกฐิน ตี้วัดสันขยอมเนี่ย ตี้ในต๋ำบลเดียวกั๋นเนี่ยเนาะ ศรัทธา ดอยหล่อเนี่ยนะ วัดสันขยอมมันมีหลายตี้นะ ศรัทธา แต่ดอยหล่อนี่ก็มีเนาะ ต้านพระอธิการแจ้ง สุทธิจิตโต เจ้าของเครื่องเสียงกู่แดงมิวสิก เปิ้นสร้างวิหารพระเจ้าตันใจ๋เนาะ 25 ตุลา เปิ้นจะตอดกฐิน 25 ตุลาเหมือนกั๋น ตี้วัดชัยจุมพล บ้านสหกรณ์ 5 นี่นะ แม่อ่อนบ่ ลุงพลฝากประกาศมาว่า วันตี้ 30 ตุลาก็งานบุญกฐินสามัคคีตี้กู่งูลื่นนะ สันเจริญ เปิ้นสร้างศาลาปฏิบัติธรรม ต้านพระอธิการประสบโชค วิสุทธิธารีนะ ปอหลวงนั้นหยุดเขาเนาะ 31 วันลอยกระทงพอดี 30 ตุลาก็งานบุญกฐินตี้วัดพระธาตุ กฐินพระราชทานนะฮะ ตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซางนะ วัดหลวงพ่อเจ้าคณะอำเภอเนาะ 24 นะ วันพูกนี้ก็จะไปลืมกั๋นเนาะ ตี้วัดเหล่าป่าตาล อำเภอแม่แจ่ม ต้านพระครูปลัดบดินทร์ ศีลสังวโร อาจ๋ารย์เบิ้มนะ แล้วก็ป้อมคณะสงฆ์เปิ้นจะมีก๋านตอดกฐินวันตี้ 24 ตุลาเนี่ย วันพูกเนี่ยนะ ตี้วัดเหล่าป่าตาล ตังอาจ๋ารย์พระครูเขาเปิ้นจะไปกั๋นหลายอยู่เนาะ ตุ๊ลุงเปิ้นก็นิมนต์เหมือนกั๋นแหละ แต่ไปบ่ได้ เพราะว่ามันตรงกั๋นตึงวัดพระธาตุดอยน้อย วันพูกนี้ก็ไปร่วมกิ๋นร่วมตานกั๋นเนาะ ตี้อำเภอแม่แจ่มนะ ตี้วัดเหล่าป่าตาลนะ โอ้ วัดเปิ้นจุ่มเนาะ เย็นใจ๋ เก๊าไม้ใหญ่ไม้หลวงก็มี ตุ๊ลุงไปหลายรอบอะนะ แล้วก็วันตี้ 5 6 7 8 นะ 4 5 6 7 8 ก็งานออกเมรุประชุมเพลิงศพของต้านพระบดิกาอุดรเนาะ อดีตเปิ้นนั้นก็เป๋นผู้อำนวยก๋านสถานีของมนต์เสียงธรรมอะนะ เปิ้นละสังขารไป แล้วก็เปิ้นก็จะได้ วันตี้ 4 นั้นจะได้อาราธนาสรีระลางอาลัยดวงวิญญาณของอาจ๋ารย์พระบดิกาอุดร ขึ้นสู่ปราสาทเมรุใหม่นะ ทุกคืนก็จะมีเตสน์มีสวดกู้คืนเนาะ และวันตี้ 6 อาจ๋ารย์พระครูอภิวัฒนวิกรมจะไปแสดงธรรม วันตี้ 8 เปิ้นประชุมเพลิง ตุ๊ลุงก็จะขอโต้ยเปิ้นไปนะ ไปร่วมทำบุญกับเปิ้นนะ ตี้วัดปู๊นเนาะ ตี้แม่แจ่มเนาะ วัดบุพาราม ตำบลช่างเคิ่งนะ งานต่อไป 24 วันพูกนี้ก็งานบุญกฐินตี้วัดบ้านขว้างเนาะ ตำบลหนองหนาม พระครูประภัสศรีลาภรณ์ 24 วันพูกนะ วัดบ้านขว้าง 24 วันพูกเหมือนกั๋นก็นาตี้ 24 ตุลา วันพูกนี้ก็กฐินตี้วัดเหล่าป่าตาลนะ เขียนไว้หลายตี้เด้อ แล้วก็ 23 วันนี้เนาะ ตี้วัดฮ้องจ๊างพญาวันนะ งานบุญกฐิน ตี้วัดฮ้องจ๊างพญาวัน ต้านพระครูสังฆรักษ์ติณภพ เขมาภิรัตโต ตุ๊ปี้เก่ง เปิ้นจะมีกฐินวันนี้เนาะ แม่ลาเขาเนาะ แม่ลานะ ไอ้อาจเขาเหรอ ป้อเล้งอาจอะ อาจรถโดยสาร อาจรถลี่ อาจรถลี่เนาะ หมู่เดียวกั๋น 7 8 พฤศจิกา เปิ้นจะตั้งธรรมหลวงเตสน์ธรรมมหาเวสสันดรชาดก 13 กัณฑ์ ตี้วัดพระธาตุโขงขาวเนาะ ของคณะสงฆ์ตำบลสองแคว อำเภอดอยหล่อเฮานี่แหละนะ 7 8 พฤศจิกาเดือนหน้านี่นะ วันตี้ 24 ตุลาก็ วันตี้ 30 ตุลาก็งาน 31 เนาะ โอ้ อันนี้อ่านหมดแล้วนี่ มันเขียนซ้ำนะ ศรัทธา สาวเต๋อ มันเขียนหลายตี้ ตุ๊ลุงก็กั๋นลืมแล้วเนาะ วันตี้ 24 ตุลานะ ก็งานบุญกฐินตี้วัดรังสีสุทธาราม เหล่าป่าฝาง เปิ้นสร้างศาลาหอระฆังโดยเมตตาบารมีธรรมในหลวงป้อพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วางเนาะ เปิ้นก็จะมีก๋านตานกฐิน ตอดกฐินวันตี้ 24 วันพูกนี้แล้วนะ ตี้วัดเหล่าป่าฝางเนาะ รังสีสุทธาราม ตังลุงนัท รถเดือน ปี้หนานมานัท ชัยปินตา โชเฟอร์ ฝากประกาศมาเนาะ 25 ตุลา 25 ตุลา วันติ๊ด 30 นะ วันฮือเนี่ยนะ เปิ้นก็จะมีกฐินสามัคคีในหมู่บ้าน ทอดนะตี้วัดมงคลวราราม บ้านร่องเครือกวาวนะ ก็ตังแม่เย็น ปินตะอุ่น ฝากประกาศมา ก็กฐินเป๋นสายเป๋นสายในหมู่บ้านเฮาเนาะ เปิ้นจะแป๋งกุฏิหื้อตุ๊เจ้านะ ก็ปากั๋นไปเน่อ งานต่อไป โตกั๋นเม้นเดือนยี่เป็งเนี่ยนะ งานนี่ตกหมดอะ สะนะ เปิ้นมีงานก่อนเดือนยี่เป็งนี่หนักนะ มีหลายแต๊ๆ นะ 31 ตุลาก็ตี้วัดพระบาทอุดมเน่อ ตี้ตั้งแห่งสถานีคลื่น 100.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ พร้อมกับคณะศรัทธา เปิ้นจะมีตอดกฐินเน่อตี้วัดพระบาทอุดม น้ำบ่อซาวา นะ ก็ไปกิ๋นไปตานกับหลวงป้อเน่อ ตี้วัดพระบาทอุดม อันนี้ตุ๊อุ้ยเปิ้นฝากประกาศมานะ หลวงพ่อบุญปั๋น ปุญญธรรมโม ซึ่งวันตี้ 25 เป๋นวันติ๊ดนะ 25 ตุลา 63 เปิ้นจะมีงานบุญกฐินสามัคคีเน่อ กรุงเทพฯ เจียงใหม่ก็มี แล้วก็สายโทรไปเปิ้นจะมาเป๋นสายเป๋นสายตวยนะ ก็ตอดกฐินเวลาเจ๊าก็จะมีสืบจะต๋าตวยนะ มีสืบโหราจะต๋าตวย โหวัดต๋อนบ่ายก็ 30 วัดตวยกั๋น งานประจ๋ำปี๋ ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ตี้วัดแม่โป่ง ดอยสะเก็ดเน่อ วัดแม่โป่ง เมตตาบารมีธรรมหลวงป้อพระครูมานิตภัทรคุณนะ เจ้าอาวาสวัดแม่โป่งเน่อ ตุ๊อุ้ยบุญปั๋นฝากประกาศมาเนาะ วันตี้ 30 ก็งานบุญกฐินปิดยอด ซ่อมแซมบูรณะกุฏิโฮงไม้โบราณ ซึ่งก็ทอดตี้วัดหลวงศรีเตี้ย วัดศรีเตี้ยเน่อ อำเภอบ้านโฮ่ง ในเมตตาบารมีธรรมหลวงป้อต้านพระครูกัลยาณธรรมนิวิทย์ ครูบาเจ้าเสาคำ เจ้าคณะตำบลศรีเตี้ย วัดหลวงศรีเตี้ยนะ วัดศรีเตี้ย วัดกว้าง วัดของครูบาสุรินทร์ สุรินโทเน่อ ตางอาจ๋ารย์ศรีอานเขาก็มีหั้นนะ ศรีอาน ศรีอาน ต๋อนนั้นมาก็มีวันตี้ 29 เน่อ 29 ตุลา ภาคต๋อนเจ๊าตุ๊ลุงก็จะไปร่วมบุญตวยนะ เปิ้นจะมีก๋านวางศิลาฤกษ์โรงอุโบสถหลังใหม่ วัดสันกาวานนะ วัดสันกาวานนี่ก็เปิ้นจะมีวางศิลาฤกษ์อุโบสถวันตี้ 29 เน่อ ตี้วัดสันกาวาน พระสงฆ์พิธี 36 รูป โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังวรศีลพิพัฒน์ เจ้าคณะตำบลแม่ก้าเขต 2 เน่อ เจ้าอาวาสฝากประกาศมานะ ไปกิ๋นไปตานตวยกั๋น เปิ้นอาจจะมีซอตวยนะ มีซอตวย วันเสาร์ตี้ 31 ก็งานปิดยอด กฐินปิดยอดสร้างอุโบสถวัดเหล่าเป้า วัดเหล่าเป้าตำบลเดียวกั๋นเนี่ย ตึงดอยน้อยนี่นะ เวลา 10 โมงเน่อ พระครูปลัดสุรศรีญาณาสโยนะ ในวันตี้ 31 หลวงพ่อก็จะไป 24 ตุลาก็วัดมอนฤๅษีตวยเน่อ เปิ้นก็จะมีตอดกฐิน ปี๋นี้เปิ้นงดปริวาสเน่อ ตุ๊เจ้าเปิ้นมาหลากหลาย แผวปู๊นน่ะ ต่างประเทศก็มา แผวปู๊น เขมรกา ลาวกา พม่า มาหมดอะ ศรัทธา เปิ้นมากั๋นหลายตี้เนาะ ว่าปี๋นี้เปิ้นเลยยกเว้น เว้นวรรคหื้อปี๋นึ่ง ปี๋หน้าปะกั๋น โอ้ ปี๋นั้นเหลิมเซาะหาเจ้าภาพได้เป๋นสามสี่แสนปู๊นน่ะ นะ เพราะว่างานบุญใหญ่ดู ว่าวันนึ่ง 30,000 30,000 สตางค์ เงินนี่นะ สตางค์นี่นะ เอาเลี้ยงดูปู๋ปัด แต่เปิ้นมีเจ้าภาพหมดเน่อ คืนตังค์หมดละ คืนเจ้าภาพหมดละนะ ปี๋นี้บ่ต้า ปี๋หน้าปะกั๋นใหม่ อ้าว 22 ครูบาในวัง เออ แล้วไปว่าละเน่อ วัดวังสิงห์คำ หนองผ้าขาวก็แล้วว่า โอ้ย หนองผ้าขาวคนหลายเน่อ ลุงหันในเฟซนะ ปุ๊ดโต้ ยอดปัจจัยเปิ้นก็แดงปุ๊ดเหลืองปังหลัง แม่หลวงสายฝนเขานี่ว่าเปิดโฮงตานตวย เอา งานต่อไป 24 ตุลาก็หลายตี้เน่อ 24 วันพูกนะ มันจะมีวัดแพะโป่งนะ เหล่ายาวปู๊นนะ ตุ๊ปี้ศรีรัตน์เขาเนาะ แล้วก็วัดเนาะ วัดมะกับตอง ตุ๊ปี้แดงเขา เสแดงเขาเนี่ย ป้อกำนันบรรเลงยายองเขานะ เปิ้นได้ยกจอฟ้ายอดฉัตรหยังตวยนะ วัดมะกับตองนะ เหล่ายาวเหนือ เหล่ายาวใต้ก็วันพูกเนาะนะ เหล่ายาวใต้ก็ 24 ตอดกฐินนะ ต้านพระครูสังฆารักษ์สมบัติ อภิรามณีโย โอ้ หลายตี้ หนองเงอก็ดูเหมือนพูกนะ ต้านพระอาจ๋ารย์อนาลัย อนาลัยโย ดอนตองเขาหมดเนี่ยนะ เปิ้นจะมีพูกหมดอะนะ กฐินน่ะ แล้วก็หลายตี้เน่อ 31 สำนักสงฆ์ฮอมบุญ ก็กฐินนะ 31 ตุลานะ วัดอาจ๋ารย์ผล กัลยาโน หลวงพ่อมานิต ถาวโร เปิ้นก็จัดตอดวันตี้ 31 วันลอยกระทงพอดีนะ น้ำดิบหลวง 25 ตุลาเน่อ ตุ๊ปี้อามนะ รัตตัญญูสาคร เปิ้นก็จะมีนะ น้ำดิบหลวง น้ำดิบหลวงก็ปี้น้องก็ โอ้ ปี้น้องหลายกั๋นเลยแหละ ส่งกระแสเสียงไปหาปี้น้องน้ำดิบหลวง น้ำดิบน้อย ต๋อนเน่อ ดงนิมิตตวย อาจ๋ารย์รัตตัญญู หรือว่าตุ๊ปี้อาม เจ้าอาวาสวัดน้ำดิบหลวง 25 ตุลาเน่อ วันติ๊ดก่ะนะ เปิ้นจะตอดกฐิน เปิ้นแป๋งกุฏิ หลายอย่าง โอ้ ตุ๊ปี้อามนี่เปิ้นจ่างแป๋ง เปิ้นแป๋งวัดแป๋งวางามๆ เนาะ 27 ตุลาก็งานบุญกฐินตี้วัดป่าตึงห้วยยาบบ้านธิเน่อ 27 ตุลา วัดป่าตึงห้วยยาบบ้านธิ กฐินเน่อ อันนี้ก็โยมเปิ้นฝากประกาศมา แล้วก็อันนี้ตี้แผ่นสปอร์ตเจ้าเนาะ 25 ก็ตี้วัดโพธิมงคลเน่อ 25 นะ อันนี้เปิดแผ่นสปอร์ตไปเรียบร้อย แล้วก็วันตี้ 29 ตุลา วัดดงป่าหวายเน่อ งานกฐินเหมือนกั๋นนะ ดงป่าหวาย อรัญญาวาส โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิต พระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 เจ้าวัดวัดดงป่าหวาย ว่าเปิ้นก็มาตอดกฐินตวยกั๋นนะ โอ้ ว่าครูบาอาจ๋ารย์หลายก่ะตี้เปิ้นมาตอดกฐิน สำนักสงฆ์โทกมื้อ โดยคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเทิดพงษ์ คุณนงลักษณ์ คุณมนตรี โท้หลายเน่อ เจ้าภาพใหญ่ ผู้ใหญ่ใจบุญ นายทุนใจดี ขอบคุณตางท่านพระอาจ๋ารย์ประยูร เจ้าอาวาสเน่อ เปิ้นก็ถวายก๋านต้อนฮับตุ๊ลุงปิ๊นอย่างดี ท่านสารวัตรถนอม สิริปาตวยนะ แล้วปี้น้องไตนะ โอ้ย เป๋นดีเป๋นม่วนกับปี้น้องไต เออ เปิ้นแห่ก้องแห่กองว่า โอ้ เป๋นตี้ละเมาเอาใจ๋เน่อ ตี้วันสำนักสงฆ์โทกมื้อตะวานี่นะ ขอบคุณตางต้านพระอาจ๋ารย์พระครูอภิวัฒนวิกรมตวยนะ เอา 29 ตุลาเน่อ ตี้วัดดงป่าหวาย แม่จิตรา แม่ศรีอินทร์เพลา ฝากประกาศมาเนาะ เอา งานต่อไปก็ศรัทธาญาติโยม วันตี้ 29 30 เน่อ งานจุลกฐินตี้วัดปากตางเจริญนะ วัดของผู้อำนวยการเฮาเนี่ย พระครูอภิวัฒนวิกรม เปิ้นจะมีจุลกฐิน ถ่ายทอดเสียงตวยเน่อ ได้ฮับเมตตาจากต้านพระอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นนำทีมถ่ายทอด มีปี้หนานคำมูล ปี้หนานณัฐวุฒิเขาเนี่ย เปิ้นจะมา สามเณรตะวัน น้อยสมบูรณ์เขา อาจ๋ารย์สมัครเขาเนี่ยนะ ต้านอาจ๋ารย์รัชนนท์เขาเนี่ย เปิ้นจะมา มากั๋นหลาย เปิ้นจะเอานำกองถ่ายมา แม่หลวงเขาบ่ได้มาก็ผ่ออ่ะเน่อ ฟังเอาเสียงอ่ะ เปิ้นจะถ่ายทอด 29 30 เน่อ ตี้วัดปากตางเจริญนะ เปิ้นจะทอผ้าเย็บผ้าภายในคืนเดียว แล้วก็วันตี้ 30 ต๋อนเวลา 14 นาฬิกา 2 โมง บ่าย 2 โมงตานเลย โอ้ คนจะมากั๋นหลาย ปี้น้องแผวปุ้น แผวอันเวียงป่าเป้าก็จะมาเนาะ มากิ๋นมาตานกั๋นเน่อ มากิ๋นมาตานกั๋น จุลกฐินเสร็จหั้นแล้ว เฮาก็ยงโยะไป 30 31 ตี้วัดหริการาม หริการามก็อยู่ปุ้น ตี้อันตำบลสันต้นโทงนะ วัดหริการาม คือวัดสันมณะ อาจ๋ารย์ต้านพระครูสังฆารักษ์ ธนอัตรัตนสิริ ตี้เปิ้นมาเตสน์ธรรมหื้อเฮาฟัง ม่วนๆ น่ะนะ อ้าว 27 ธันวาก็งานยกยอฉัตรเนาะ ไก๋อยู่ป๋ายปี๋ปู้นนะ ของวัดสันเหมิงเนาะ นะ ตี้วัดพระอาจ๋ารย์เอาหลักอะนะ 27 ธันวาเปิ้นได้ยกยอฉัตร ตานกุฏิหยังหลายอย่างนะ 24 ตุลา พูกนี้เหมือนกั๋นเนาะ งานบุญกฐินตี้วัดป่าไผ่บ่อทอง เวลาก็ 13 นาฬิกา เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์เนาะ หลวงป้อเจ้าคณะตำบล แล้วก็ต้านพระอาจ๋ารย์สมนึก ปัญญาโน อาจ๋ารย์สมนึก หรือว่าต้านอาจ๋ารย์สมเพชร อันเดียวกั๋นนะ เสาหิน เสาหินศรีบัวบาน นี่ก็ตังตุ๊ลุงสงฆ์เขานี่ โสภณจิตโต ต้านอาจ๋ารย์เอกพล มูลโลก หรือว่าชุตินทโร นักเทศน์เสียงทองจากวัดเสาหินศรีบัวบานนะ เปิ้นจะตอดกฐินในวันตี้ 25 เนาะ วันตี้ 25 นะ 25 ตุลานะ เปิ้นก็จะตอดกฐิน โอ้ มีหื้อกู้วัดกู้วาแต๊ อ้าว แล้วก็จะบ่ลืมเน่อ วันตี้ 5 เถิง 11 บางพ่องก็ว่า 10 วัน 11 ธันวานะ 5 เถิง 11 ธันวา เปิ้นจะมีงานตัดหวายลูกนิมิตผูกพัทธสีมา ตอดผ้าป่า อุปสมบทเปกตุ แล้วก็มีโฮงตานตวย ณ ตี้วัดร่องช้างพญาวัน ตำบลตาดตุ่ม อำเภอป่าซางเน่อ พระครูสังฆรักษ์ติณภพ นะ เขมาภิรัตโต เจ้าอาวาสเปิ้นฝากประกาศมาเน่อ ตุ๊ปี้เก่ง แล้วงานต่อไปค่อยๆ วัดดอนน้อยเน่อ วันตี้ 25 วันฮือ เริ่มวันนี้แล้วนะ เริ่มวันนี้ไปละนะ เพราะว่างานเปิ้นใหญ่ เปิ้นจะยกจ่อฟ้าพระเจ้า ศาลาพระเจ้าตันใจ๋ตวยนะ 3 เดือนแป๋งแล้วเสร็จนะ แล้วก็หล่อพระตวยเน่อ ตี้วัดดอนน้อย ตำบลแม่แลง เมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูวิมลสุตตาภรณ์ รองเจ้าคณะตำบล เปิ้นก็จะมีก๋านตอดกฐินวันตี้ 25 เน่อ ยกจ่อฟ้าตวย หล่อพระตวยนะ ก็ไปกิ๋นไปตานกั๋นนะ ข่วงแก้วอารามสมปรารถนา ใผจะไปเปิดโฮงตานกา ใผจะไปฮับสังกา ใผจะไปปู๋จุมปู๋จา ผ้าแพรเจ็ดสี มณีเจ็ดแสงก็ดีนะ ไปกิ๋นไปตาน พ่องเปิ้นจะมานอน โอ้ กฐินเปิ้นมากั๋นหลาย ตี้วัดดอนน้อยเน่อ ยองหลงแต่วัดดอนน้อย ค่อยๆ ค่อยๆ 25 ตุลาเหมือนกั๋นเน่อ นี่ดอนน้อยเหมือนกั๋นนี่ มันเขียนไว้ได้ตี้อะ ตุ๊ลุงอะ แล้วก็วันตี้ 18 แล้วไปแล้วก็ได้ 18 เกตการามแล้วไปละ เจดีย์สามยอดเหมือนเดิม วันพูก ว่าวันตี้ 25 นะ เจดีย์สามยอด วัดเจดีย์สามยอดทอดกฐินตวย วัดเจดีย์สามยอดก็ตั้งอยู่ตี้ตำบลบ้านเรือน อำเภอป่าซาง ปอบุญตันป่าไร่ ฝากประกาศมาเน่อ ตุ๊ปี้แจ็คเขาเนาะ ตุ๊ปี้แม็กเขาเนาะ แล้วก็วัดป่าอัมพวันเน่อ มันงานใหญ่ตรงกั๋นนะ ตัดหวายลูกนิมิตผูกพัทธสีมา วัดป่าอัมพวัน กรป. อาจ๋ารย์รัตภพนรินโท โบสถ์เปิ้นก็งาม พระธาตุเจดีย์เปิ้นก็งามนะ 29 30 แล้วก็จะมีพุทธาภิเษก แล้วก็จะมาเบิกเนตรแถมปู้นน่ะ เถิงวันตี้ 2 ปู้นน่ะนะ วันนั้นเปิ้นก็ตานตุงฉลองเนาะนี่นะ ฉลองใหญ่กำแล้วแหละ มื้อนาแก่ละ เปิ้นแป๋งวัดแป๋งวา ปลูกเก๊าไม้เก๊าตอกงาม ปุโธ่ แหมหน่อยจะเป๋นปอดของดอยหล่อเน่อ งานสุดท้าย เจิญโฮมทำบุญนะ ไปฟังเตสน์ฟังธรรม ทำบุญทักษิณานุปทาน อุทิศถวายแด่ท่านครูบาเจ้าอินตากตปุญโญ ณ ตี้วัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธาวัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ เปิ้นก็จะมีก๋านฟังเตสน์ฟังธรรม 23 วันนี้นะ วันนี้นี่เปิ้นเป๋นวันปิยะตวย แล้วก็ได้รับเมตตาอันยิ่งใหญ่ในพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี รักษาการเจ้าคณะอำเภอจอมทอง แล้วก็ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระธาตุเจ้าสะหลีจอมทองตวย เปิ้นจะมาแสดงธรรมในคืนนี้นะ ตี้วัดศาลาเน่อ เจ้าภาพนั้นก็คณะศรัทธาวัดเวียงแก้ว ตำบลเมืองชุม อำเภอเวียงชัย จังหวัดเชียงราย นี่เปิ้นจะไปเป๋นเจ้าภาพนะ ศรัทธาก็ไปกิ๋นไปตานกั๋นเน่อ ตี้หลวงป้อเปิ้นก็ฝากประกาศมา ก็ขอขอบคุณหลวงป้อตวยเน่อ ตี้เปิ้นก็ติดต๋ามฟังตุ๊ลุงตลอดเด้อลูกนะ อ้าว ศรัทธาญาติโยม ต่อไปตุ๊ลุงจะเปลี่ยนบรรยากาศนะ จะเปิดสายเน่อศรัทธาเน่อ ศรัทธาก็โทรเข้ามาได้ บึดก็ปะกั๋นอยู่เน่อ ตอนบึดนะ บ่าย 3 โมงตุ๊ลุงก็มาอยู่ ก็จะได้ค้นคว้าเนาะ วันนี้ไปไหนกะเกมโคกั๋น ด่าโคกั๋น ผู้ก็ยินดีต้อนรับเน่อ ปี้น้องตี้เปิ้นจะมากั๋นนะ ก็มีอยู่ ตี้เปิ้นจะมาตอดกฐินตวยกั๋นนะ ปี้น้องตังแม่ริมก็จะมาลูก ตังแม่ริมป้ออ้ายเขานี่นะ แม่น้อยเขาน่ะ เจริญปอน เจ้า ไหว้สาเจ้า อีสีดังก่อย มันก่อยอะ ยายน้อย เจ้า ดังก่อยแล้วกะ ดังแล้ว ดังละ เจ้า ต่อตะวานะเจ้าเนาะ อันอานิสงส์ของเดือนยี่เป็งนะเจ้า ตะวาไปตึกตี้แผ่นดินไหวก่อนไปมานะเจ้าเนาะ พญาเจ้าเมืองโสกราชาได้ยินข่าวมาแผ่นดินไหวเอา ก็เก๋ณฑ์เสนาตึงหนุ่มตึงเฒ่า จักเข่งบุญเจ้าบุญตาน ขุดหลุมกว้างวาใส่เตาลำตาล จักเข่งบุญตานตุ๊กตาเจ้า แผ่นดิน บ่ไหว นิ้วอยู่ตี้เก่า มันบ่ไหวเอาเน่อนาย อ้ายตุ๊กขะตะ มันได้บุญหลาย จึงขอหื้อนายคายบุญหื้อเจ้า บุญกิ๋นตานป้อแม่แก่เฒ่า หื้อสาธุเจ้าและโมทนา พญาเจ้าเมืองจึงสาองค์พระสัมมาสัมพุทธเจ้า ใค่ได้บุญหลาย รอจ๋นป้อเฒ่า บ่เต้าหนุ่มเหง้าตี้ทำ คงเป๋นบาปบุญ เป๋นเวรเป๋นกรรม ตี้เกยได้ทำกรรมมาแต่ก่อน พระพุทธเจ้าจึงตรัสสั่งสอน ได้บุญแน่นอน ทำโดยใจ๋เจ้า บุญกิ๋นบุญตาน ดั่งเฮากิ๋นข้าว เปื้อใผบ่ได้เน่อนาย กิ๋นแต่ต๊องเฮา ปี้น้องตังหลาย จักกิ๋นเปื้อใผ เขาอิ่มบ่ได้ ทำบุญทำตาน ไหว้สากราบไหว้ เฮาก็จักได้กาเฮา เจ้า สำยองวันละกำนะเจ้า กำว่าอยากเอาตะกี้เนาะ กำว่าไปตางหน้าเวิกเวิกนะเจ้า ภาษาไทยแปลว่าเดินหน้าแบบว่อนเจ้า เดินหน้าแบบ เจริญ เจ้า เจ้า เจริญปอน อ้าว สายต่อไป เดี๋ยวก่อนเน้อ บ่ได้เร่งเสียง เออ เดี๋ยว เร่งเสียงหน่อย เร่งเสียงหน่อย เจริญปอน ไหว้สาครับ เออ น้องเบล น้องเบลมาแล้วครับ น้องเบลฟังอยู่ ตุ๊ลุง อ๋อ วันนี้ฟังตุ๊ลุงตั้งแต่ตี 1 เกิ่งแล้วเน้อ โอ้ ฟังเพลงมาแล้วเนาะ ตั้งแต่ ฟังเพลง ตั้งแต่ตุ๊ลุงทองมาแล้วครับ ตุ๊ลุงทองแล้วกะ ครับ เป๋นก๋ำลังใจ๋หื้อครับ ขอบคุณ ผม น้องเบลเน้อ ครับ สาธุ สาธุ ได้บอกเปิ้นว่าอันเจ้าเปิ้นสั่งหยังก่อ ลุงหยังอะ ลุงวัด ลุงวัดน่ะ ลืมมือถืออยู่นะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ตานแม่น้อย โอ้ แต่คืนอัน แต่ว่าก็บ่ตานจักกำ มันจบรายการ น้องเบลติด น้องเบลติดปิดรายการนี่เนาะ แม่สายทองเนาะ เจ้า แต่ว่าก็ไปจ้วยน้ำพระวันค่ำ เออ แล้วก็วัน ดีจ้ะ วันนี้ก็ตองไปฮอมเปิ้นเจ้า แล้วก็ฮับสั่งเปิ้นจัดชุด แล้วก็จะห่อข้าวต้มกะทิ หมอกอะ หลายร้อยห่อ เพราะห่อเป๋นน้ำอ้อยนะเจ้า ใส่งาขาวอย่างเงี้ย โอ้ ก๋านน้ำอ้อยก็กับข้าวก็ยิ่งจะลำ บ้านเกิดนะเจ้า ฮะ บ้าน จะเกิด เออ บ้านเกิดนะ เจ้า เออ เป๋นว่าบ้านเกิดไม่หันนะ แม่สายเงิน เจ้า แม่สายคำเหมือนกั๋น แล้วก็พอดี โอ้ย ก็ว่าแม่บุญทวี อัน โอ้ย กว้างแต่กว้างว่า ไปห่อเปิ้นจ้วยกั๋น แต่เปิ้นสามัคคีกั๋นเนาะ อ๋อ แม่นน่ะ พอดี อัน มันใหญ่เหลือวัดพระธาตุกั๋นนี่วะ โอ้ อยากจะใหญ่ว่าเนาะ ใหญ่ ขอทานเปิ้นนะเจ้า อ๋อ วัดเปิ้นกว้าง ดูตางแปลง เออ นั่นก็กว้างเนาะ คือก็ไปฟังธรรมเน้อ อาจ๋ารย์เปิ้นจะไปเตสน์นะ อาจ๋ารย์ เปิ้นบึดเนาะ นั่นก็ได้ไปจ้วยเปิ้นกั๋น วันนี้ก็ได้ขึ้นไปเจ้า สาธุ สาธุ ขอฝากก่อน ยินดีเน้อ วันนี้ก็ธรรมะสักบทนะเจ้า ทำบุญกั๋นไว้เต๊อะ มันบ่เสียหาย จักได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเจ้าข้า ผาถนาเอาเต้งตัด บ่ได้ขัดสน บ่ได้อันตรคัด เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุข สบายดีจ้า นี่ละจาติหน้านะเจ้า ให้กำลังใจ๋ เจริญปอน แม่สายทองนะ ตั๋วแทนห้วยกานเนาะ เปิ้นว่าเปิ้นเกิดน้ำเผอผะเด้อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ตางใดจ๊ะแม่ เอ้า แม่ตา แม่ตานั่งนะเจ้า แม่ตา แต่ว่า เออ มันทำเตื้อมันซ้อนกั๋นแม่ มันเตื้อมันซ้อนกั๋นเนาะ เออ ฟังตึงวันอยู่เน้อเจ้า แม่ตา แม่ตาในแจ้ห่มเนาะ เจ้า เออ ฟังกั๋นตึงวัน ขอบคุณเน้อ ตึงวัน ฟังนี่ ปอดอะไรมัน งานขาวดำ เออ เออ เป๋นหยัง งานสงเคราะห์กั๋นไปเนาะ โอ้ เจ้า นั่นน่ะ จ้วยกั๋นไปแม่ ใจ๋เน้อ ขอบคุณเน้อ สาธุ สาธุ โอ้ ว่าได้ฟัง แม่เปิ้นอู้ว่า โอ้ เดี๋ยวนี้เปิ้นเข้าวัดเข้าวากั๋นหลายว่ะ เปิ้นฟังน้ำฟังธรรมพระครูเขาเองเนาะ เต็มวิหาร เต็มวิหารนี่นะ ปี้น้องตางเมืองฝางก็ดี เจริญปอน ติดแล้ว ฮัลโหล อู้ได้เลย มาจากเจ้า เอ้ย ยายพร มาแล้ว นี่มาเจ้าวะเนี่ย ยายพร เดี๋ยวเจ้าเอ้ย จะฟังเรื่องงาน อ๋อ ตื่นเจ๊าแต๊ ร้องวัวแดงสันก๋ำแปงเจียงใหม่ ดีก่ะ วันนี้ก็มีคำกลอนหน่อย นี่ เราเอาเหรอ เอาสแตนด์เอาก่อน เอาสแตนด์เอาก่อน เอาเขียวป้อมเอาก่อน เอาเหรอ มนุษย์เราเอ๋ย อย่างนักเลย ฮั่น ไม่มีแก่นสาร อุตส่าห์ทำบุญ อุตส่าห์ทำบุญ ทำบุญเอาไว้ แต่กะ ไปสวรรค์ นั่นน่ะ จะได้หันพระเจ้า จะได้เข้านิพพาน อหังวันทามิ สัพพะตา สัพพะโส อหังวันทามิ นิพพานปัจจะโยโหตุ เน็ตเน่อ เน็ตเน่อ โถโถ ไปเอาใดๆ มาหั้น แต่งคนเดียวกะ ฮะ โอ้ มีอยู่หั้น เอาแถม มีเหรอ ฮะ โอ้ ขอทาเด้อ ผู้เอามาทำเด้อ แรงบึดนะ แรงบึดนะ เล็บดีๆ กะ เล็บดีๆ ดู แต่ว่าเปิ้นโตกั๋นนะเกง เอ๊ะ ถามน้องบึดมีอยู่ก่อ มีกะ มีจะได้ มีกะ บึดเตทำอยู่ มีบึดมาทำเด้อ แรงบึดบ่าย 3 เถิง 5 โมง ขอบคุณยายพรเน่อ บึดมาแถม เจ้า สาธุ สาธุ เจ้า ยายพร ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ อันเปิ้นก็บอกหื้อตุ๊ลุงเหมือนกั๋นนะ เจ้าบ้านเปิ้นก็บอก โต๊ะ จะไปหลิ้นเปิ้นอั้น แต่เป๋นบาปกับตุ๊นะ ก็สุมาเน่อ ยายพรเน่อ ตั้งแต่เขาก็ มันก็ขี้ไปหลิ้นไปหลิ้นเปิ้นน่ะ ก็กั๋วเป๋นบาป เป๋นวจีกรรมัง ขอสุมากับยายพรเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ไข่แก้วอะ เจ้า วันนี้ โอ้ วันนี้จะไปขายอัน ของวัน ขายกล้วยทอด ของจ้างเนาะ เจ้า อ๋อ อันใดนะ ของจ้างเปิ้นมีงานวันนี้นะ วันนี้ยายน้องย้อยมาขายของอัน ของจ้างเจ้า อ๋อ ดีก่ะ ดีก่ะ เจ้า เจ้า อ๋อ ไหว้สาเจ้าตุ๊ลุงเน่อ ขอบคุณเน่อ เจ้า บุกขอ เจ้า หา อันนี้เป๋น เปิ้นนั้น เป๋นแม่กาดตวยเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ปี้ โอ้ย ใจ๋ดีเหรอ เปิ้นฮ้องตุ๊ปี้อะ บ่ บ่อะ ขอตุ๊ปี้เจ้า ฮู้จักตุ๊ปี้ มื้อฝากแล้ว ฝากซื้อเห็ดถอบไปตลาดเนาะ อันนี้แม่นน่ะ แม่นน่ะ อันนี้แม่ต้อย แม่ต้อย ก็นึกว่าบ่ บ่ ได้ ตุ๊ปี้เนี่ยจ๋ำได้ว่าเจ้าตุ๊ปี้ ตุ๊ปี้จึงจักปัดต๋า มันลืมอะ ก็กับตุ๊ปี้ลงเสียงมันเหมือนกั๋นผ่อนา ตุ๊นันกับตุ๊ลงเนี่ย ไปอันใดก็ตุ๊ปี้ออกเนี่ย เหมือนอย่างนั้นตุ๊นันเนาะ นั่นก็แม่ต้อย อันงานเดี๋ยวนี้นะ กูแม่ต้อยมัน ถ้าแล้วแต่เมื่อหล่อพาน่ะ มันตกรถก็ไปหน่อยเนี่ย มันโดน แม่ต้อยนี่อยู่บ้านหวายเนาะ อยู่พระบาทนะ เดี๋ยวก็อยู่บ้านหวายนี่ บ้านหวาย บ้านหวาย เดี๋ยวก่อน เดี๋ยวก่อน อันเดี๋ยวตะเราฟังให้หน่อยนะ อันเจ้าเขาไปอยู่เจียงใหม่นะ อันเจ้าเขาไปอยู่กาด อันกาดนัด อันแม่ปิงอะนะ อันไปกาด กาดไปเจียงใหม่เจ้าก็หูยองนี่นี่ เขาก็ถามว่า อยู่ไหนไหนอะ แม่ต้อยก็ว่าอยู่พระบาท เฮ้ย เจ้าเขาฟังตุ๊ลุงยองตึงวันเลยอีหว่า โอ้ เป๋นอันนั้น พร้อมได้เปิ้นซุ่มฟังว่ะ แต่มีอะ เปิ้นพลังเงียบเนาะ แต่บางคนก็ว่าอี้ โทรศัพท์ลูกหลานเปิ้นนะ แทนโทรออกได้ เจ้า ขอบคุณแม่ต้อยเน่อ แม่ไพ แม่ไพ สาธุ สาธุ เจริญปอน ไหว้สาเจ้า แม่อ้วน อันนี้ยายอ้วนกิติลังกาเหรอ เนาะ ยายอ้วนกิติลังกา พูกมาเน่อ เจ้า วันฮือก่อนเนาะ ไปอัน แต่ว่ามีถกมื้อกะ ว่าตุ๊ลุงไปถกมื้อนะกะ ไปจ้วยกั๋น มัน ย่าเขามาไปซะกำละ ไปตึกหนองหอยเก่านี่นะ หนองหอยเก่ามีหลายกะ ยายจันทร์เขาเปิ้นก็ตึกหาหน่อ แม่เดือนเพ็ญเขาอะ แม่นะ ป้าค่ะ ป้า แม่จันทร์ แม่เดือนเพ็ญ เปิ้นก็ตึกหาหน่อ มา ก็มาข้ามเมยแล้วมาเดี๋ยวแล้ว ค่ำก็รถตุ๊ลุงมาเถิงวัดนี่ก็ยังเถิง 6 โมงเต้าเนี่ย 5 โมงปลาย จ้ะ เพราะว่ากั๋นอาจ๋ารย์เปิ้นควบคุมอะนะ เปิ้นควบคุมเวลาโดย แห่สามรอบอะ แห่รอบวิหารสามรอบ อ๋อ มันจะยืดเยื้อเหรอ กระชับดี กระชับดี วันตี้หนองตึกหนองหอยหั้นเก่าหั้นนั่นน่ะ ป้า อาจ๋ารย์ แม่เดือนเพ็ญเขานะจ๊ะ ก็หันเปิ้นส่งไลน์มาหื้อผ่ออยู่ดู เปิ้นถ่ายรูปถ่ายหยัง ชัดเจนดี เฮตี๋นี่แม่นอะ โอ้ ปี้น้องไต โอ้ ม่วนกับปี้น้องไตนี่กะ ปี้น้องไตจะไปแห่เอากฐินเนี่ย ปี้น้องไตขึ้นรถไปนี่วะเกิ่งอะ เหลือคนเฮาหน่อยเดียวอะ ตึงญิงตึงจายนี่ เปิ้นไปกั๋นนะ เจ้า ขอบคุณลุงโอนเน่อ ลุงโอน เจ้า เจ้า 25 ปะกั๋น 25 ปะกั๋น ไปลืมเอง ยายอ้วน กิติลังกา เจริญปอน เจ้า ไหว้สาเจ้า มาใจ้เน่อเจ้า ตังใด นี่จากเวียงป่าเป้าเจ้า อ๋อ แม่กันธนี เวียงป่าเป้าเจ้า แม่กันธนีเนาะ เจ้า โอ้ โทรหาตังเจ้า บ่ อัน ต้องมือตี 3 ป๋ายแล้วนะเจ้า ฟังนะเจ้า โอ้ ดีก่ะ ฟังไปติ๊กๆ พูกเจ้าก็มาอยู่เนาะ เจ้า เจ้า โอ้ เจ้า ขอบคุณ ติดต๋ามตลอดนะเจ้า โอ้ แม่กันธนี ก๋ำลังใจ๋นะเจ้า สาธุ สาธุ เจ้า แต่ว่าก็อัน เจ้า สา ไหว้สาเจ้า แต่ว่าก็อัน ลุงหล้าเขาก็มาดูเนาะ บ่าขาวอะ อุ้ยหล้า อุ้ยหล้า วงศ์สายะนะ ดงหาดนาคอะ มาดง มาเนี่ย น้องบ่าขาวเนี่ย เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง ครับ ป้อน้อยบุญปันเนาะ ครับผม โอ้ โอ้ วันนี้ลาสลาก ตุ๊ลุง เออ นั่นกำว่ามาสักกำนี่ว่า ป้อน้อย เออ เออ วันนี้ลาสลากอะ สลากเปิ้นมีวันไหน วันนี้ครับ โอ้ วันนี้ลาปลูกตาลครับ วัด ทอดเสาหิน อ๋อ เออ เปิ้นว่าเปิ้นมีกฐิน จะตำน้ำพริกยักษ์สักหน่อย งอกอะ มันจะหื้อไว้ น้ำพริกยักษ์อะ น่ากลัวเลย เออ ถ้าใก้บอก ใก้บอกเวียงฝางนี่ ไปส่งให้ตุ๊ลุงแล้ว น้ำพริกยักษ์นะ เออ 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 เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ กราบไหว้สาเลยครับ ขอบคุณเน่อ เสาหิน ครับผม เสาหิน สาธุ สาธุ โอ้ วันนี้ป้อน้อยเปิ้นดาสลากเน่อ พูกเปิ้นจะมีสลากวัดเสาหินเน่อ ฝางปู้นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีทร นี่ หนองบัว เจ้า ติดก็หลายเตื้อหลุด ติดก็เดี๋ยวก็หลุด หลุด หนองบัว ชัยปราการเนาะ เจ้า กฐินมีวันพูกกะของตุ๊ลุงอะ เออ กฐินวันพูกไหม เจ้า หนองบัวก็วันตี้ 29 นะเจ้า อ๋อ 29 กฐินนะ เออ เจ้า ดีกะ กฐินเหมือนกั๋นเจ้า วัดหนองบัวเอี้ย เจ้า วัดหนองบัวเนาะ วัดบุญพลิก บุญพลิกาวาสเจ้า เออ ดีกะ วันตี้ 29 เจ้า ขอบคุณแม่ศรีทรนักๆ เน่อ เออ เจ้า เป๋นดาวไปว่ะ ตุ๊ลุง ก๋ำลังใจ๋กั๋นนะเจ้า สาธุ สาธุ เจ้า เจ้า 0899556506 วันนี้วันปิยะตวยเน่อ เจริญปอน ครับ ตี้ว่าฟังกั๋นเนาะ โอ้ ป้อเสี่ยวไซมาแล้ว มาแล้ว เหล็กกันทา นี่ โอ้ ขอบคุณเน่อ ป้อเสี่ยวฟังกั๋นอยู่เนาะ ดงนิมิต นะ ดงนิมิตน้ำดิบน้อย โอ้ วันนี้ดีใจ๋ ดีใจ๋ ป้อเสี่ยวโทรมา ป้อเสี่ยวชัย แข็งแรงสมบูรณ์เน่อ เหล็กกันทา เออ เออ นะกะ ขออัน ขอบคุณหลายๆ กะ ว่าแข็งแรงดีเน่อ เออ ฮะ ขอสุขภาพแข็งแรงเน่อ โอ้ ขอบคุณ ขอบคุณเน่อ ป้อเสี่ยวเน่อ โอ้ สาธุ สาธุ เปิ้นฟังก็ดีใจ๋แล้ว ขอบุญฮักษาเน่อ ป้อเสี่ยวเน่อ อันนี้เป๋นป้อเสี่ยวตุ๊ลุงเน่อ ก่อนก็ โอ้ คบกั๋น แต่เปิ้นเป๋นโรคติดเตียงเนี่ย เนี่ย เอ็นดูเปิ้นเนาะ เปิ้นก็ฟังตุ๊ลุงตลอดนะ อันนี้เป๋นป้อเสี่ยวเดียวกั๋นเน่อ ขอบคุณป้อเสี่ยวตี้โทรมาเน่อ ดงนิมิตน้ำดิบน้อยก็ฟังกั๋นหลายเนาะ แม่สวยไล่เขา แม่จำเขา แม่สำราญเขาเนี่ยก็หลายนะ ปี้นันน้อมนันคิดเขาเนี่ย ปี้นันซักเขาเนี่ย ป้อหลวงสราวุธหานขว้าง เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง เออ แม่อยู่ไหนแม่ แม่อยู่ขวางเปาเจ้า โอ้ แม่บัวเหลียว โอ้ แฟนน้องไก่ แม่ น้องไก่ แม่ แล้วเจ้า แม่บัวเหลียวน้องไก่เขาเนาะ เจ้า ฝากไปโฮม ฝากน้องไก่ไปโฮมแล้วเจ้า เออ น้องไก่ น้องไก่ เออ น้องไก่ เจ้า อัน กฐินวัดขวางเปาก็จะมีวันตี้ 25 นี่เจ้า พร้อมกับตี้วัดน้อยๆ นะเจ้า กราบไหว้สาเจ้า เออ ขอบคุณเน่อ สาธุ สาธุ เจ้า โอ้ แม่บัวเหลียวนี่ วันนั้นก็ปะกั๋นปู้นนะกา บุญพุทธศรีคีรีเนี่ย วันนั้นเปิ้นไปตานปู้นดู ตี้วัดอาจ๋ารย์พระครูวรธรรมานาถ กฐินตี้วัดหนองเหง แล้วเปิ้นมาแว่พระธาตุดอยน้อย เปิ้นว่าบุกเดี่ยวเตรียมลำรถห่อ แม่โนนก็มา แม่โนน แม่โนนอยู่คนเดียวอะ เจริญปอน ครับ นมัสการครับผม อ้าว อาจ๋ารย์มาแล้ว นิพนธ์ นิพนธ์ คู่ 1,500 ผมมายังครับ เมื่อกี้เข้าห้องน้ำ มาหรือยังครับ เออ มา บ่มาเตื้อเนาะ ไม่มา ยังไม่มาเตื้อ อ๋อ ครับผม ขอขึ้นราคาเป๋น 15,000 ก็พอนะครับ เอาเลยนะครับผม ครับ วันนี้จะอ่านเรื่องเครื่องมันเสียนะครับนะ ชื่อตี้เขียนไว้เนี่ย อันเครื่องยนต์อีกลไกใครคนสร้าง จับมาวางประกอบกันมันก็ติด แม้ใครหนอช่างมีใจในข้อคิด ผลิตมาพาสบาย เมื่อถึงกาลเลยเวลามาต้องซ่อม ก็ต้องยอมเพราะงานหนักมักเสียหาย วิทยุ อินเทอร์เน็ต ทั้งเฮดไลน์ มันเสียได้เพราะใช้กันสนั่นเมือง อันตู้ยองของพวกเราเจ้าข้า ท่านเจ้าขา ที่ตั้งหน้าจัดรายการผ่านเครื่องเสียง ส่งขึ้นไปให้เสนาะเพราะสำเนียง ไม่นานเดี้ยงแน่แท้อย่าเฉยเมย พักผ่อนนั้นอาหารดีไม่มีโทษ ต้องหมั่นงดหนักบ้างหนาเจ้าข้าเอ้ย ได้ขึ้นเขียงเตียงเมื่อไหร่ช้ำใจเลย อย่านิ่งเฉยกลัวจะต้องนองน้ำตา อันลาบควายและลาบหมูอย่าสู้นัก ถึงมันจักอร่อยลิ้นชินชิวหา คั่วให้สุกเสียก่อนเณรประเคนมา แล้วตั้งหน้าฉันพัดเพลินเจริญใจเอ่ย กราบนมัสการครับผม ขอบคุณอาจารย์นิพนธ์นะครับ ครับ โอ้ ขอบคุณนักๆ ก็มันก็หังล่ำไว้นี่ได้ เออ อันนั่นน่ะ เดี๋ยวนี้เมาเถอะ เออ ขอบคุณอาจารย์นิพนธ์นะครับเน้อ ไหว้สา กราบนมัสการท่านเจ้าตุ๊ลุงยอง หลวงพ่อ กราบนมัสการท่านอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด กู้ 1,500 มาน้อย ปอยเข้าไปเป๋น 15,000 เลยก็มี ท่านอาจารย์ว่าเนาะ อู้กั๋นบ่อยๆ ก็ราคาขึ้นนะ อย่างตุ๊ลุงยองนี่ก็น่าจะขึ้นค่าตั๋วได้แล้วเนาะ เน้อ ผู้จ๋ากั๋นเตสน์สักหลายๆ หน้อยเนาะ ของจังหวัดนะ แต่ว่าเต้าใดก็ เต้าใดก็ได้นะตุ๊ลุงเนาะ โอ้ มันเป๋นหยังอ๋อ โต้ เป๋นหยังแน่ อย่างเฮานี่นะ มันจังหวัดเนาะ มันมีค่าตั๋วแพงนะตุ๊ลุงเนาะ มีอ่ะ มีค่าตั๋ว เออ นี่เขาอู้กั๋นเล่นก่อน แล้วก็อู้ จิตอาสา วันนี้เนื้อธรรมคำสอนก็ดี ในวันพูกค่ำวันจะได้ฟังตุ๊ลุงต๋อนเจ๊าเนาะ เออ ก่อนทุกคนทุกท่านอะ ฟังหลังไมค์หน้าไมค์ไปตางไหนเปิ้นก็ฟังตุ๊ลุงยองเนาะ ครับ อาจารย์นิพนธ์เปิ้นก็ฟัง ตางบ้านผมคนเดียวก็ฟัง อาจารย์สมเพชรก็ฟัง เพราะว่าถ้าเวลานักอย่างอี้ เฮาก็จ้วยกั๋นบริหารเวลากับตุ๊ลุงยองเนาะ เมื่อแลงท่านอาจารย์นิพนธ์ก็มาแถมเน้อ มาอู้ออกอากาศ มาเอากลอนดีๆ มาอู้จ้วยตุ๊ลุงยอง เพราะว่าเฮาจึงบ่ละบ่ลืมกั๋น สนั่นเนาะ นอหนู นิพนธ์ก็นอหนูขึ้นหน้า มานิดก็นอหนูไปหลังนะ เออ เกิดวันเสาร์เหมือนกั๋น มาตั้งแต่สามโท สามพระ พระเจ้าสามตั๋วนี่นะ ตุ๊เจ้าสามตั๋วนี่เนาะ เกิดวันเสาร์ เออ เกิดวันเสาร์เหมือนกั๋นหมดอะ เออ ตุ๊ลุงก็วันเสาร์ ผมก็วันเสาร์ ท่านนิพนธ์ก็ถ้าจะวันเสาร์ ผมก็เดาว่าท่านนิพนธ์วันเสาร์ ถ้าใจ้อยู่ เขาเป๋นคนตี้ชอบเจ้าบทเจ้ากลอน ชอบฟังอย่างต่างๆ ในคนเกิดวันเสาร์ ชีวิตของเขานั้นมันบ่แน่ ชอบแหนชอบแหอะ อิดสีติดเป้า เทศน์ธรรมนี่เนาะ มาฟังเพลงเนาะ จิตใจ๋เบิกบานเนาะ ร่าเริง เออ ร่าเริง ได้ใจ้ตุ๊ลุง เวลาเฮาหยอกกั๋นเนี่ย เฮาฮู้ใจ๋นะ แล้วก็เปิ้น คนอื่นตี้เปิ้นฟังก็เกรงใจ๋ กั๋วตุ๊เจ้าเป๋นบาปเป๋นกรรมเหมือนกั๋นเนาะ เออ ใจ้ ไปหลิ้นแม่ยายพรนำไปอ่ะ ลุงหนานโทรมาบอกว่า ไปหลิ้นอั้น เดี๋ยวเป๋นบาปนะ เอ้ยว่ะ คำเตือนคำติเฮา เออ แม่นน่ะ แม่นน่ะ เป๋นหยังแหละ เป๋นหยัง ว่าก็เป๋นตี้คุมทรัพย์เนาะ ฟังไปผมก็มีเหมือนกั๋นอะ ตั้งนี้ไปก็จ้วยกั๋นฟังนะ มันจะเปลี่ยนเวลาแล้วนะอาจ๋ารย์ 5 โมง ตี 5 นี่มืดทึกเลยนะ 6 โมงยังบ่ออกบิณฑบาตเลยตุ๊ลุง เมื่อยลงลำเดียวนี่ ครับ วันนึ่งจะมีสองฤดู ประมาณสามฤดู บางวันก็เมื่อเจ๊าหนาว เมื่อตอนฮ้อน เผลอๆ มาเมื่อค่ำจะมืดฝนครึ้มๆ นี่ จะเปลี่ยน อากาศเริ่มเปลี่ยนแล้วเน่อ จะไปลืมเน่อ ควบคุมร่างกายหื้ออบอุ่นเน่อ ครับ ครับ นมัสการ ไหว้สา ท่านเจ้าทุกท่าน หลวงพ่อ ตุ๊ลุงยอง แล้วก็ตุ๊ลุงประธานนิพนธ์นะครับ อาจารย์ ครับ ครับ สาธุ ผม ไหว้สาครับ หลวงพ่อมานิต วัดหอมบุญ เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญเพ็ญก่ำลังลุกนี่กะนี่ อะ ฟัง ไหว้พระตึงตุ๊ลุงแล้วจะหลับไปเนี่ย เออ ไปปิ้นหยังก่อ ตั้งแต่ตุ๊ลุงเปิดเพลง โอ้ วันนี้ฟังเพลงตุ๊ลุง โธ่ เออ จะเป๋น เพลงม่วน 10 กว่าเพลงอะเนาะ โอ้ ตุ๊ลุงอะ หลายกะ ชั่วโมงอะ โอ้ ชั่วโมงอะ อาจ๋ารย์พระครูสมุห์วิศวัตรเปิ้นบ่ไหวชั่วโมงอะ เปิดมาตั้งแต่ตี 1 อะเนี่ย โธ่ ตี 1 ไป คือตั้งตี 2 เท่าไหร่ ตี 2:15 กะ ตุ๊ลุงเปิดเพลง โอ้ ยังไหว้พระตึงตุ๊ลุง ว่าม่อยหลับไป ไปปิ้นหยัง ตื่นมากำตุ๊ลุงเปิดสายแล้ว โอ้ ครับ พอดีเนาะ เจ้าก็ประกาศรายจื้อนะ แม่พร แม่พรโทรมาละ เออ ยายพรโทรมาแล้ว โทรมาแล้ว โทรมาแล้วเอง เปิ้นอ่านก้อนก่อนเน่อ แม่พรประจ๋ำ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณเน่อ สาธุ สาธุ กราบไหว้สาธุ เจ้า สาธุ สาธุ สะพานบุญเน่อ อันนี้นะ แม่บุญพิน โรงพยาบาลลานนา เจริญปอน ไหว้สาครับ ตุ๊ลุงครับผม พ่อบุญศรี ฟังอยู่นะครับ พ่อบุญศรีญาณะเนาะ ครับผม ก็สายแน่นหนาขนาดแต๊ เออ ถ้าจะมีหนักเหมือนกั๋นเน่อ โอ้โห โอ้ อย่างใดก็เป๋นก๋ำลังใจ๋เน่อครับ ฟังอยู่ ฟังอยู่ครับ ฟังกั๋นหลายอยู่เน่อครับเน่อ อ๋อ ฟังกั๋นหลายอะ ปี้น้องตางปู๊นน่ะ ครับผม เปิ้นโทรมาบอกว่า ฟังกั๋นหลายอยู่ เปิ้นฟังติดต๋าม ฟัง ห้างต่ำ ห้างต่ำนี่ พรอยู่นะ เออ แม่นอะ ห้างต่ำกั๋น ปี้น้องเน่อ โอ้ ไปเปิด ไปเปิด สาธุเน่อ สาธุ อันนี้ก็ปอบุญศรีญาณะเน่อ แม่อาย เจริญปอน เอาไว้สาธุ นี่ก็ปอบุญมี มาแล้ว บุญเหมือนกั๋น บุญพิน บุญศรี บุญมี บุญตังนั้นเนาะ เออ ครับ เอา ปอบุญมี เมืองกาญ ครับละ เออ อัน ปอฟังเจ้าแล้วกะ ครับ ครับ ฟังก็เพิ่งออกใหม่ๆ ละ ดีกะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อปอเน่อ โอ้ ครับ อันนี้ ไหว้สา ไหว้สา เปิ้นก็ฟังตลอดเน่อ อย่างบุญตันเนี่ย บุญตันยังมาแต่นั้นเลยเนี่ย บุญตันหลายปิ้งนี่เนี่ย ป่าไร่ หลายบุญน่ะเนาะ เออ หลายบุญเน่อ สายตี้ 19 มีก่อ 0899556506 ใผบ่เต้าบ่เต้น แลงบึดเน่อ แลงบึดนี่ดูตาง พูกเจ๊าก็มาอยู่เน่อ ศรัทธาเน่อ วันเสาร์เจ๊า พูกวันศีลเน่อโยมเน่อ วันพูกวันศีลตวย แล้วก็วันตอดกฐินตวย เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ไหน แม่อยู่บ้านโฮงงัวเจ้า เออ โฮงงัวเนี่ย ครูบาอุ่นนี่นะ โฮงงัวน้ำบ่อหลวง โอ้ เจ้า โฮงงัวเปิ้นก็แม่หยังก่อนี่ แม่ แม่จำลองเจ้า เออ ก่ำลังโทรมาเตื้อเดียวนี่กั๋นนะเนาะ โทรมาวันตะวาเตื้องละ แล้วมาติดเหรอ เจ้า ฟังอยู่นะเจ้า ยินดีแม่เน่อ แม่โฮงงัวเนาะ แม่ลอง เจ้า แม่จำลองบ้านโฮงงัวนะ สุมาเด้อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า อ๋อ เอ้า แถมสายเนาะ เจริญปอน ไหว้สาครับหลวง ต้านใดจ๊ะ ครับ ฮัลโหล สุวรรณครับ สุวรรณครับ ฮะ สุวรรณนี่หยังครับ โอ้ ป้อน้อยซานะ ครับ อยู่ดังกอยไปน่ะ ป้อน้อย ฮะ ป้อน้อยชาญ ครับ สุวรรณวิหารเนาะ เออ ท่าน เดี๋ยวนี้เปลี่ยนเป็นกู้ 1,500 เปลี่ยนเป็น 15,000 ไปแล้ว ป้อน้อยชาญ สุวรรณวิหาร ฟังเจ้าละกะ โอ้ ตั้งแต่ตี 3 ก่อน เนี่ยกะ เออ มันได้เอิ้นเอ่ยนี่ แม่น้อย แม่น้อยจุ่มแก้วก็ฟังอยู่เนาะ ครับ แม่น้อยเขา โอ้ ครับ ขอบคุณป้อน้อยชาญนักๆ เด้อ ครับ โอ้ ผม ฟังกั๋นไป ครับ ฟังกั๋นไป เวลาตุ๊ลุงจบไปแล้วนี่ ศรัทธาเอ๋ย เอ้ย ตะอี้กั๋นนี่ ไผมันเต้ามันแตนก็มันแลงบื้อแหมกำเนาะ แลงเข้ารายการอยู่นะ ขอโทษสายกั๋นเน่อ ยายน้อยกาดนัดสายตี้หนึ่ง สายตี้สอง น้องเบี้ยวนักร้อง สายตี้สาม แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญ สายตี้สี่ก็แม่ต๋า แม่ตาใน แม่แจ้ห่ม สายตี้ห้า ยายพรร้องวัวแดง สันก๋ำแปงเจียงใหม่ สายตี้หกก็แม่ไข่แก้ว วงคำ โบกกอห้า สายตี้เจ็ดก็แม่ต้อย แม่ต้อยนี่เปิ้นอยู่บ้านหวาย สายตี้แปด ยายอวน กิติลังกา สายตี้เก้าก็แม่กันธนี เวียงป่าเป้า ฟังตลอด สายตี้ 10 ก็ป้อน้อยบุญปั๋น มโนคร เปิ้นดาสลากเน่อ วันพูกนี้นะ เปิ้นจะมีกิ๋นสลากหากไม้กั๋นตี้วัดเสาหินเน่อ เมืองฝางนะ ไปกิ๋นไปตานกั๋นเน่อ สายตี้ 11 ก็แม่ศรีทอน หนองบัว ไชยปราการ วันตี้ 29 เปิ้นจะมีงานบุญกฐินเน่อ 29 นะ ตี้วัดบุญพิริยา บุญพิริกาวาสนี่เนาะ วัดบุญพิริกาวาส หนองบัวเน่อ วันตี้ 29 กฐินเปิ้น สายตี้ 12 ป้อเสี่ยวชัยเน่อ เหล็กกันทา ดงนิมิต น้ำดิบน้อย ป้อเสี่ยวชัยเปิ้นก็ฟังตลอด เป๋นก๋ำลังใจ๋หื้อป้อเสี่ยวชัยหนักๆ เน่อ สายตี้ 13 แม่บัวเหลียว บ้านน้องต่ายเขาเน่อ ข่วงเปา 25 ก็จะมีกฐินโตยข่วงเปานะ สายตี้ 14 ก็อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเน่อ เปิ้นมาเล่ากลอนหื้อฟัง สายตี้ 15 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ นี่ อันนี้เปิ้นจะมี 31 วันลอยกระทงเน่อ กฐินเปิ้น สายตี้ 16 เนาะ แม่บุญพิน อำคต จากโรงพยาบาลลานนา สายตี้ 17 ป้อบุญศรี ญาณะ แม่อายเน่อ ยวงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป ยวงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย สิ่งหลอกหลอน ใกล้ถึงยังฝั่ง ขึ้นบกไม่มัวอาวรณ์ สิ้นความทุกข์ร้อน เทียบผู้ถึงทิพย์ธรรม คนตกน้ำ แยกเป็นเจ็ดจำพวก ผลลบผลบวก ดังจะเล่าเปรียบเปรย ตกอย่างที่หนึ่ง ตกน้ำจมแล้วจมเลย จะขอเปรียบเปรย กับผู้ยึดอกุศล อย่างที่สอง จมแล้วก็ผุดขึ้น ศรัทธาผู้ตื่น ดีแต่ไม่เพิ่มผล อย่างสามที่ตก ผุดขึ้นลอยตัวเวียนวน ไม่จมร่วงหล่น แต่ไม่ก้าวพ้นอยู่ดี ตกอย่างที่สี่ ผุดขึ้นเลี้ยวดูรอบๆ คำถามคำตอบ ตรึกตรองอยู่ในท่าที ตั้งใจหาฝั่ง แหวกว่ายโดยไม่รอรี อย่างที่ห้านี้ พร้อมจะละทุกข์แน่นอน คนตกน้ำ แบบที่หกที่เจ็ด ตื่นแล้วสำเร็จ ไม่เหลือสิ่งหลอกลอน ว่ายถึงยังฝั่ง ขึ้นบกไม่มัวอาวรณ์ สิ้นความทุกข์ร้อน เปรียบผู้ถึงทิฏฐธรรม ตกอย่างที่สี่ ผุดขึ้นเลี้ยวดูรอบๆ คำถามคำตอบ ตรึกตรองอยู่ในท่าที ตั้งใจหาฝั่ง แหวกว่ายโดยไม่รอรี อย่างที่ห้านี้ พร้อมจะละทุกข์แน่นอน คนตกน้ำ แบบที่หกที่เจ็ด ตื่นแล้วสำเร็จ ไม่เหลือสิ่งหลอกลอน ว่ายถึงยังฝั่ง ขึ้นบกไม่มัวอาวรณ์ สิ้นความทุกข์ร้อน เปรียบผู้ถึงทิฏฐธรรม คนตกน้ำ แยกเป็นเจ็ดจำพวก ผลลบผลบวก ดังจะเล่าเปรียบเปรย ตกอย่างที่หนึ่ง ตกน้ำจมแล้วจมเลย จะขอเปรียบเปรย กับผู้ยึดอกุศล อย่างที่สอง จมแล้วก็ผุดขึ้น ศรัทธาผู้ตื่น ดีแต่ไม่เพิ่มผล อย่างสามที่ตก ผุดขึ้นลอยตัวเวียนวน ไม่จมร่วงหล่น แต่ไม่ก้าวพ้นอยู่ดี ตกอย่างที่สี่ ผุดขึ้นเลี้ยวดูรอบๆ คำถามคำตอบ ตรึกตรองอยู่ในท่าที ตั้งใจหาฝั่ง แหวกว่ายโดยไม่รอรี อย่างที่ห้านี้ พร้อมจะละทุกข์แน่นอน คนตกน้ำ แบบที่หกที่เจ็ด ตื่นแล้วสำเร็จ ไม่เหลือสิ่งหลอกล่อ พระพุทธังล้างหน้า พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ยาตรายามี สวัสดีมีชัย อิติปิโสภะคะวา ขอความสุขความสวัสดี จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรม รับอรุณภาคเจ๊า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำทุกๆ เจ๊าของวันจันทร์และก็วันศุกร์สุดสัปดาห์ ดำเนินรายก๋านโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ทุกๆ เจ๊าของวันจันทร์และก็วันศุกร์ ตี 5 เถิง 6 โมงโดยประมาณ วันนี้ก็เป๋นปกติตี้ได้ปะกั๋นเหมือนทุกๆ เจ๊า แจ้งดีขวายงาม ก็จะได้เดินทางมาร่วมกิจก๋ารงานไหว้สาบารมีป้อพญามังราย ครบรอบวันชาตกาลหรือวันเกิด 781 ปี๋ ณ วัด ณ ข่วงพญามังราย อนุสาวรีย์สามกษัตริย์ ซึ่งประมาณเตี้ยงเกิ่งก็จะได้จุจอดกั๋นหั้น ร่วมกั๋นหั้น เป๋นกลุ่มเป๋นก้อน เป๋นแก่น เป๋นกิจลักษณะ เพื่อจะได้นำปัจจัยตี้พระเจ้าพระสงฆ์จัดรายก๋านทุกๆ รายก๋าน ถ้าเป๋นไปได้ก็ขอเมตต๋าครูบาอาจ๋ารย์ทุกๆ รูป จะไปละซึ่งเสียจารีตฮีตฮอย นึกเถิงหลักแห่งสาราณียธรรมหก ซึ่งหลักแห่งสาราณียธรรมหกนี้ก็คือ หลักแห่งก๋านอยู่ร่วมกั๋นนะ เข้าไปตั้งก๋ายประกอบด้วยเมตต๋า เข้าไปตั้งวาจ๋าประกอบด้วยเมตต๋า เข้าไปตั้งจิตใจ๋ประกอบด้วยเมตต๋า มีก๋านแบ่งปั๋นลาภตี้ได้มา แล้วก็มีความหันตรงกั๋น แล้วก็มีศีลเสมอกั๋น หกหลักหกประก๋านนี้เปิ้นใจ๊ในก๋านบริหารครอบครัว วัด บ้าน โฮงเฮียน ชุมชน องค์กรตังหลาย ถ้าหากว่าเฮาบ่ใจ๊หลักแห่งสาราณียธรรมหก มาเป๋นบรรทัดฐาน มาเป๋นหลักยึด หลักประพฤติ งานกลุ่มนั้น ชุมชนนั้นก็คงจะบ่เจริญก้าวหน้าเต้าใดนัก เพราะฉะนั้นเปิ้นจึงเน้นนักเน้นหนาในหลักดังกล่าว อย่างน้อยๆ ก็หื้อมันมี 70% ขึ้นไป ทุกอย่างก็จะสำเร็จ แต่ทุกอย่างคงจะบ่มีอะหยังเกินร้อย แล้วก็เต็มร้อย ก็พอดิบพอดีเนาะ ญาติโยมและครูบาอาจ๋ารย์ นึ่งเสียงตี้ได้อู้รายก๋าน ทั้งคลื่น 96 แล้วก็คลื่น 104 เป๋นเพียงเสียงยี่ห้อ เสียงหิ่งห้อยน้อยๆ เสียงนึ่ง อาจจะบ่มีอำนาจ บ่มีบารมีอะหยังมากมาย แต่ก็ติเพื่อก่อ ล้อเพื่อพัฒนา ปัจจุบันนั้นสังคมนั้นมีแต่คนดีเป๋นส่วนใหญ่ แต่คนเสียสละมีน้อย ญาติโยม อย่างเฮาหันคนรวยกับคนตุ๊กข์อะ คนรวยมีน้อย เพราะคนขยันนะมันมีนัก คนขยันนั้นมีน้อย คนขี้คร้านนั้นมันมีนักนะ ญาติโยม ตั้งข้อสังเกตดู เฮาอายุป่านนี้เฮาก็ต้องผ่อไปตางหลัง เฮาขยันขนาดนี้ ยังบ่มีใผทัดเทียมเฮา ก็เพราะว่า เพราะเฮาเอาแต๊นะ เพราะเฮาเอาจริงจัง จริงใจ๋ แล้วก็จริงแท้ เพราะฉะนั้น เกล้ากระผมอาตมาภาพในนามพระจัดรายก๋านรูปนึ่ง นับว่าเป๋นบุญ เป๋นวาสนา เป๋นบารมี ตี้ได้ฮับเมตต๋าจากพระเถรานุเถระ คณะญาติโยม ตี้เสมอก็เป๋นปี้ เป๋นเปื้อน สูงกว่าก็เป๋นปี้อ้ายปี้สาว สูงขึ้นไปก็เป๋นเหมือนป้อเหมือนแม่ สูงขึ้นไปยิ่งก็เป๋นปู่ย่าตายาย ปู่ย่าตาทวด ซึ่งสิ่งต่างๆ เหล่านี้เฮาจะหันว่าสังคมปัจจุบันต้องก๋านคนเสียสละ บ่ต้องก๋านคนดี คนดีมันตึงมีอยู่แล้วนะ มันตึงดีเหมือนกั๋นหมด ญาติโยม ทองถ้าบ่ได้เอามาหลอม บ่ได้มาเอาแปรสภาพ บ่เอามาเป๋นรูปพรรณสัณฐานตังหลาย ก็ยังเป๋นทองเนาะ หินทอง แร่ทองเนี่ย แร่เงินนะ ดีบุก มันก็ยังเป๋นดีบุกอะ ถ้าเอามาแป๋งเป๋นอย่างอื่นอย่างอั้นเนี่ย มันก็แป๋งไปต๋ามนั้น กำสอนของพระพุทธเจ้าก็เหมือนกั๋น 84,000 ธรรมขันธ์เนี่ย ก๋องอยู่หั้นอกโยกแหละ เฮาจะเอามาเป๋นขันติกา เฮาจะเอามาเป๋นอะหยังกา อันนี้ก็ถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปในก๋านดำเนินชีวิตของเฮา แต่ละคนแต่ละท่าน เพราะนั้นทุกๆ เจ๊าเฮามีธรรมะในการดำเนินชีวิต ก็จะฮู้ว่าเฮาท่านตังหลายได้ดำเนินชีวิต มีหลักยึดหลักประพฤติในการดำเนินชีวิตของแต่ละคนแต่ละท่าน เพราะฉะนั้นสะดุ้งตื่นมืนต๋าขึ้นมาแล้ว ก็อาราธนาพระพุทธเจ้า พระพุทธังล้างหน้า พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ยาตรายามี สวัสดีมีชัย อิติปิโสภควา ทุกๆ วันนะนะ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ เป๋นต้น อันนี้เป๋นวลีกำกล่าว ตี้ย่นย่อ เอามาเป๋นนิทัศนะอุทาหรณ์ แม้จะไปก๊าไปขาย ขึ้นล่องต้องเตียว เปิ้นก็มีพุทธานุภาพ ธัมมานุภาพ คอยจุน คอยเจือ คอยจ้วย คอยเหลือ คอยสนับสนุนส่งเสริมเฮา ว่าสิทธิพุทธัง กิจจังมะมะ ผู้คนไหลมา นะชาลีติ สิทธิธัมมัง จิตตังมะมะ เข้าของไหลมา นะชาลีติ สิทธิสังฆัง จิตตังมะมะ เงินทองไหลมา นะชาลีติ ฉิมพลีมหาเถโร ภวันตุเม กัจจายนะมหาเถโร สิทธิลาโภ ภวันตุเม อุปคุตโตมหาเถโร สิทธิลาโภ ภวันตุเม สัพพมงคล สัพพโชค สัพพลาภ สัพพลาภะตังหลายในโลกล้วนสวัสดี เป๋นสัมมาปฏิบัติ จุ่งมีแก่เฮาเหล่าเจ้าข้าทุกคนทุกท่าน เป๋นต้น อันเนี้ยเป๋นกำตี้ท่านกล่าวเอาไว้ อาตมาภาพก็เป๋นส่วนนึ่งตี้ได้น้อมนำเอาสิ่งต่างๆ เหล่านี้ มาเปิดตี้มันคว่ำอยู่หื้อหงาย ก๋ำจายผายแผ่ไปต๋ามลำดับ เพราะฉะนั้นเพื่อจะหื้อเข้าสู่ช่วงแห่งก๋านอาบน้ำฟังธรรม ตั้งอกตั้งใจ๋กราบพระ สวดมนต์ไหว้พระต๋ามสมควรแก่เวลา และก็จะได้หื้อธรรมะ เป๋นปฏิการะตอบบุญแตนคุณข้าวน้ำญาติโยมตี้จะไปกิ๋นไปตานกั๋นวันนี้ ขอหื้อไปกั๋นนักๆ ขอหื้อไปกั๋นหลายๆ ขอหื้อไปด้วยใจ๋บริสุทธิ์ มีความปรารถนาดี มีความก๋านหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น คณะเปิ้นบริหารงานส่วนนั้น อาจจะบ่ใจ้เป๋นญาติปี้น้อง ญาติโกโหติกากับเฮา แต่เฮาก็มีความเคารพ อย่าเคารพ อย่านับถือแบบหลง นับถือพระพุทธก็อย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน นับถือพระสงฆ์อย่าไปหลงลูกจาวบ้าน ก๋านกิ๋นก๋านตานก็เหมือนกั๋น หื้อกระจายนะ อย่าไปกระจุก กระจาย มีสตางค์ 100 มีสตางค์ 1,000 มีสตางค์ 10,000 แต่ละรูปแต่ละต๋นเปิ้นก็มีก๋านจ่ายเหมือนกั๋น แต่ทั้งนี้ทั้งนั้น เฮาต้องนึกเถิงว่าส่วนใดตี้เป๋นไปโดยชอบ ประกอบด้วยหลักเหตุและหลักผล ศาสนาพุทธเฮานี้ก็เป๋นศาสนาแห่งหลักก๋าน หลักเก๋ณฑ์ หลักแหล่ง และก็หลักธรรมเหมือนกั๋นหมด ฉะนั้นอาตมาภาพในนามของพระเจ้าพระสงฆ์จัดรายก๋านคลื่น 96 ก็ดี คลื่น 104 ก็ดี พยายามน้อมนำเอาสิ่งละอันพันละน้อย ตี้ได้ฮับก๋านศึกษา ครูบาอาจ๋ารย์แนะนำพร่ำกล่าว แนะนำพร่ำเตือน ก็เป๋นบุญส่วนนึ่งมาหื้อกับญาติโยม ตี้เป๋นผู้ เป๋นคุรุอุปัฏฐาก สันนิบาตตานข้าวเนาะ ตานก็ขอหื้อตานด้วยใสๆ ฮักษาศีลก็ขอฮักษาศีลด้วยใสๆ เจริญจิตภาวนาก็จิตใจ๋ใสๆ บ่ต้องไปติดตรงนั้นตรงนี้ มันติดแล้วมันไปตางหน้า เหมือนเฮาลอยกระทงอะ เฮาใค่หื้อมันลอยไปสุดน้ำ สุดปิด สุดหู สุดต๋านะ สุดขอบล่าฟ้าเขียวนะ ขึ้นตางบนป่อยว่าว ก็ขอหื้อมันโล่งๆ เหมือนก๋างต้งก๋างนา เหมือนท้องฟ้าใสสว่าง เหมือนหันน้ำ สายน้ำพาไปผ่อสุดหูสุดต๋าทะเลเนาะ มันจะมีหยังมาเกิ้งมาบัง บนภูเขาก็ผ่อไปสุดหูสุดต๋า ท่ามก๋างทะเลก็สุดหูสุดต๋าเจ้นเดียวกั๋น ทุกอย่างมันจะต้องมีราบรื่น ทะเลย่อมมีคลื่น ชีวิตจะราบรื่น ก็ย่อมมีอุปสรรคเป๋นธรรมดา ตั้งอกตั้งใจ๋กราบ กราบ กราบ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. กราบ Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. กราบ Mātāpituguṇaṃ ahaṃ vandāmi. กราบ Guṇūpakāro vandāmi. กราบ ได้กราบพระพุทธ ได้กราบพระธรรม ได้กราบพระสงฆ์ ได้กราบคุณพ่อคุณแม่ ได้กราบครูบาอาจารย์ เป็นตี้เสร็จสรรพเรียบร้อย ต่อไปก็สมาทานแก้วสามโกฏาก Yo sannisinno varabodhimūle māraṃ sasenaṃ mahanti vijayo sambodhimāgañchi anantañāṇo lokuttamo taṃ paṇamāmi buddhaṃ aṭṭhaṅgiko ariyapatho janānaṃ mokkhappavesāya ujukamaggo dhammo ayaṃ santikaro paṇīto niyyāniko taṃ paṇamāmi dhammaṃ. Saṅgho visuddho varadakkhiṇeyyo santindriyo sabbamalappahīno guṇehi nekehi samiddhipatto anāsavo taṃ paṇamāmi saṅghaṃ. Sādhu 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 okāsa bhante. ข้าแด่พระติไตรรัตนาผ่านแผ้ว พระแก้วเจ้าสามประก๋าน อันหมู่เฮาเหล่าเจ้าข้าได้ไหว้ได้สาได้สักการะปู๋จา บางแห่งบางตี้ก็ได้สมาทาน ได้หื้อตาน ได้ฮักษาศีล ได้เจริญจิตภาวนาตลอดวันนึ่งคืนนึ่งก็ดี ตลอดจิรัฏฐิติกาลก็ดี ต๋ามโอกาสจังหวะเวลาก็ดี โดยว่าวันนี้ก็หากเป๋นวันดีดิถีอันวิเศษ เหตุว่าเป๋นเดือนยี่เหนือออก 7 ค่ำ พำว่าเป๋นวันโกน วันพูกนี้ก็เป๋นวันพระ เป๋นวันธรรมสวนะ วันนี้ก็เป๋นวันปิยมหาราช แห่งพระเจ้าอยู่หัว บาทสมเด็จพระเจ้าอยู่หัว จุลจอมเกล้าเจ้าอยู่หัว ผู้ทรงพระคุณอันประเสริฐ ทรงไว้ซึ่งศีลสุตาธิคุณ เป๋นผู้ทรงศีลทรงธรรม เป๋นผู้ตี้ก่อสร้างร่างแป๋งพัฒนาบ้านจองหอเฮือนเรือนดาวตี้อยู่ตี้อาศัย หลายสิ่งหลายอย่างหลายประก๋านตี้หมู่เฮาเหล่าเจ้าข้า ได้ฮ่วมศาสนาแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นว่าพระเจ้าปิยมหาราช ผู้ทรงพระคุณอันประเสริฐ ได้ก่อร่างสร้างตั๋ว ได้ก่อร่างสร้างแป๋ง ได้ก่อร่างสร้างเมือง ทั่วพระราชอาณาเขตประเทศสยาม ประเทศไทยได้อยู่ดีมีสุข ได้ป๊นจากก๋านเป๋นข้าทาสบริวารของประเทศราชอื่นๆ ก็ขอหื้อเฮาต้านตังหลายได้กระทำบำเพ็ญตานะศีลภาวนา อุทิศเป๋นพระราชกุศล ถวายแด่พระองค์ต้านต๋ามฐานานุฐานะน้อยใหญ่ เป๋นวันปิยมหาราช วันตี้ 23 ตุลาคมทุกปี๋ แต่ก่อนเฮาเป๋นละอ่อนก็ได้ไปวางพวงมาลา บัดนี้เจริญก้าวหน้าเป๋นผู้ใหญ่ เป๋นผู้นำ เป๋นผู้บริหารราชก๋านราชกิจ ส่วนวัด ส่วนบ้าน ส่วนโฮงเฮียน ก็ขอเอาอำนาจแห่งพระพุทธเจ้าประก๋านตี้นึ่ง มีคุณล้ำเลิศยิ่งกว่าคนและเตวดาตังหลาย ทุติยาทวนสอง ปู๋จาพระธรรมเจ้า 84,000 พระธรรมขันธ์ แก่พระปริยัติธรรมดวงบานอันประเสริฐ พระปริยัติธรรมเลิศแล้วเป๋นดวงประทีปแก้วส่องหนตาง ตติยวานขันธ์ปูนทวนสาม แถมเล่าขอปู๋จายังพระอริยสังฆเจ้า มีพระมหาอัญญาโกณฑัญญะโคตรเก๊าเงา เอตระหิ ตราบต่อเต้าเถิงสังฆสมุติสังฆเจ้าเป๋นปริโยสาร จตุทวารทวนสี่ และปัญจมวารทวนห้า จะได้ว่าไปโอกาสต่อไป บ่เต้าแต่นั้น ข้าพเจ้าตังหลายหลอนว่าได้ประมาทตะอเนกชาติ ด้วยกายกรรมตางกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด ได้ลงตี้ต่ำ ได้ย่ำตี้สูง ได้ถมน้ำลาย ได้คายน้ำหมาก ได้ขากเสลดเสมหะ ได้ใส่รองเท้า ได้ก๋างจ้องเข้ามาในข่วงแก้วตังสาม วัดเก่า วัดใหม่ วัดใหญ่ วัดน้อย วัดสำนักสงฆ์ ตี้พักสงฆ์ประก๋านสันเดียว ได้ต้วนเตียวไปมาในอิริยาบถะตังสี่ บ่ฮู้แจ้งถี่ได้ประมาท ได้นั่งได้นอนในวิหารและในศาลาบาท บ่ได้เผี้ยวได้กวาดลวดลาหนี ได้ย่ำเงาไม้สะ